హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సుప్రజ క్రియేటివ్ వీడియోస్. ఈరోజు మీకు రాగి దోశ ఎలా చేయాలి అనేది చూపించబోతున్నాను. చాలా సింపుల్గా, చాలా ఈజీగా మనము ఈ దోశలు అనేటివి చేసుకోవచ్చు. చూడండి ఎంత బాగా ఉన్నాయో, ఎంత బాగా వస్తున్నాయో. చాలా క్రిస్పీగా, క్రంచీగా ఉంటాయి. మనము ఈ విధంగా చేసుకున్నామంటే చాలా చాలా టేస్టీగా ఉంటాయి. అలాగే రాగిలో బాగా ఫైబర్ పుష్కలంగా ఉంటుంది, ఇంకా విటమిన్స్ అనేవి ఉంటాయి కాబట్టి రాగి దోశ అనేది చాలా హెల్దీ. సో ఈ విధంగా కానీ చేసుకున్నట్లయితే మీకు బాగా నచ్చుతుంది. ఒకసారి ట్రై చేసి చూడండి. ఎవరైనా ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ సుప్రజ క్రియేటివ్ వీడియోస్. ఇప్పుడు తయారీ విధానం చూసి ముందుగా బౌల్ తీసుకొని ఒక 2 కప్స్ రాగులు తీసుకోవాలి. టూ కప్స్ రాగులకి ఒక చిన్న కప్పు మినప్పప్పు తీసుకోవాలి. ఒక పావు కప్పు బియ్యం రైస్ తీసుకోవాలి. ఒక టేబుల్ స్పూన్ మెంతులు యాడ్ చేసుకోవాలి. వాటర్ పోసుకొని ఒక 2-3 టైమ్స్ బాగా వాష్ చేసుకోవాలి. ఈ విధంగా బాగా కలుపుకుంటూ 2-3 టైమ్స్ వాష్ చేసుకోవాలి. వాష్ చేసుకున్న తర్వాత కొద్దిగా వాటర్ వేసుకొని నానబెట్టుకోవాలి. ఒక 6 అవర్స్ నానబెట్టుకోవాలి. ఇలాగా క్లోజ్ చేసుకొని చూడండి ఈ విధంగా బాగా నానిపోయాయి. ఇప్పుడు వాటర్ అంతా సపరేట్ చేసుకొని మళ్ళీ ఒకసారి వాష్ చేసుకొని ఇప్పుడు మెత్తగా మిక్సీ పట్టుకోవాలి. కొద్దిగా వాటర్ యాడ్ చేసుకొని కొద్దిగా ఉప్పు యాడ్ చేసుకొని మెత్తగా గ్రైండ్ చేసుకోవాలి. పిండి కన్సిస్టెన్సీ వచ్చేంత వరకు బాగా గ్రైండ్ చేసుకోవాలి. కొద్దిగా వాటర్ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకున్నామంటే కొంచెం ఇట్లాగా లూజ్గా ఉండాలి. అప్పుడు దోశలు అనేటివి చాలా క్రిస్పీగా వస్తాయి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని స్టవ్ మీద ప్యాన్ పెట్టుకొని ప్యాన్ హీట్ ఎక్కిన తర్వాత ఒక టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకొని టిష్యూ పేపర్తో ఇలాగా క్లీన్ చేసుకోవాలి. ఈ విధంగా నీట్గా క్లీన్ చేసుకోవాలి. ఉల్లిపాయతో అన్న మనము క్లీన్ చేసుకోవచ్చు. ఇప్పుడు ప్యాన్ హీట్ ఎక్కింది. ఇప్పుడు దోశలు అనేవి ఈ విధంగా దోశలు అనేటివి వేసుకోవాలి. చూడండి ఎంత బాగా వస్తున్నాయో. ఈ కొలతలతో కానీ మనము పిండిని తయారు చేసుకున్నామంటే దోశలు చాలా టేస్టీగా ఉంటాయి. చాలా హెల్దీ కూడా రాగులు అనేటివి. ఈ విధంగా చుట్టూ తీసుకుంటూ మనం నార్మల్ దోశలు ఎలా వేసుకుంటామో అలాగే వేసుకోవచ్చు.
ఇలాగా సెకండ్ రొటేట్ చేసుకొని కొద్దిగా లైట్గా ఆయిల్ వేసుకొని చూడండి, చాలా సింపుల్గా మనము దోశలు అనేటివి రెడీ చేసుకోవచ్చు. చూడండి, బాగా మీడియం ఫ్లేమ్లో పెట్టి మనం కాల్చుకున్నామంటే బాగా ఉంటాయి. చూడండి ఎంత క్రిస్పీగా ఉన్నాయో, చాలా క్రిస్పీగా ఉన్నాయి. మీరు కూడా ట్రై చేయండి, ఎలా వచ్చింది అనేది నాకు కమెంట్ చేయండి. ఇలాగ పల్లీల చట్నీలోకి ఈ దోశ అద్దుకొని తిన్నామంటే చాలా చాలా టేస్టీగా ఉంటుంది. ఐ హోప్ ఈ వీడియో మీకు యూజ్ అవుతుంది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్.